హాయ్ హలో ఫ్రెండ్స్, మీరు చూస్తున్న లిమిటెడ్ ఇన్ఫో ఛానల్. అంటే మీకు ఇక్కడ లిమిటెడ్గా అన్నీ తెలుస్తుంటారు, నాలెడ్జ్ లాంటిది, కానీ అన్లిమిటెడ్గా ఎంజాయ్ చేస్తారు. ఇంకా మనం టాపిక్లో వెళ్దాము. ఈరోజు టాపిక్ మిస్టరీస్. అందులో ఫస్ట్ మిస్టరీ ఏంటంటే బ్లడ్ డ్రైన్. మనం ఇప్పటి వరకు ఐస్ రైన్ గురించి వినుంటాం, లేదా ఫిష్ రైన్ గురించి వినుంటాం, కానీ ఇప్పుడు నేను చెప్పబోయేది బ్లడ్ రైన్. దీనికి ఆ పేరు అసలు ఎందుకు వచ్చిందంటే, ఆ రెయిన్ అనేది అక్కడ కొన్ని ప్రదేశాల్లో వర్షం నీళ్ళు అనేవి రెడ్ కలర్గా పడడం వల్ల దానికి బ్లడ్ రైన్ అనే పేరు పెట్టారు. దీనికి ఒక 3-4 రీజన్స్ కూడా ఉన్నాయి అది ఎందుకు అలా పడుతుందని. కానీ అందులో ఫస్ట్ది రిలీజియస్ ప్రకారం ఏంటి, దేవుడికి కోపం వచ్చింది, దేవుడి యొక్క కన్నీరు అది ఇది అని చెప్పారనమాట. దాన్ని ఫస్ట్ది. సెకండ్ రీజన్ ఏంటి, సైంటిఫికల్కి కూడా దీనికి ఒక రీజన్ ఉంది. అదేంటంటే ఏషియల్ స్పోర్ట్స్ ఆఫ్ గ్రీన్ మైక్రో ఆల్గే అనేది ఒక ట్రెంటే అలుట్టా అనమాట. దీనివల్లే ఇది వచ్చిందని కూడా అంటారు. ఇంకో రీజన్ కూడా ఉంది. అదేంటంటే గాల్లో ఎక్కువ రెడ్ డస్ట్ అనేది ఉంది. అది ఆ రెడ్ డస్ట్ అనేది క్లౌడ్స్లో ఉన్న వాటర్తో మిక్స్ అయినప్పుడు కూడా పడొచ్చని సైంటిస్టులు చెప్తున్నారు. ఈ బ్లడ్ రైన్స్ అనేవి ఇండియాలో కూడా చాలాసార్లు పడ్డాయి. అందులో ఫస్ట్ కేరళలో 1957 సెప్టెంబర్ ఆ టైంలో పడింది. ఇప్పుడు నేను చెప్పబోయేది ఏంటి, రెండో మిస్టరీ ఏంటంటే అంటార్కిటికా బ్లడ్ ఫాల్స్ అనమాట. అయితే మనం జనరల్గా బ్లడ్ ఎప్పుడెప్పుడు చూస్తాం, ఎవరికైనా యాక్సిడెంట్ అయినప్పుడు కానీ, మనకేమైనా చిన్న వేలు కట్టడం అలాంటప్పుడు కానీ, లేకపోతే మనుషులకు కానీ యానిమల్స్ కానీ ఏదైనా అయితే మనం బ్లడ్ చూస్తాం. కానీ ఇప్పుడు నేను చెప్పేది మీరు వింటే కొంచెం షాక్ అవుతారు. అది ఏంటంటే, ఇక్కడ అంటార్కిటికాలో బ్లడ్ అనేది ఎక్కడ వస్తుంది తెలుసా? ఒక పెద్ద ఐస్ నుండి బ్లడ్ వస్తుంది. కానీ దీన్ని చూసినప్పుడు ఫస్ట్ సైంటిస్టులు కూడా చూసినప్పుడు కొంచెం షాక్ ఫీల్ అయ్యి ఏంటిది ఎలా వస్తుందని చెప్పి మ్యాజిక్ అనుకొని ఆ తర్వాత దాని మీద వాళ్ళు చేయాల్సిన పని మొత్తం చేసి వాళ్ళ రీజన్కి వచ్చారు. అదేంటంటే గ్రీన్ ఆల్గే అని ఫస్ట్ వాళ్ళు అనుకున్నారు. కానీ ఆ తర్వాత తప్పని తెలిసి తర్వాత మళ్ళీ సెర్చ్ చేయడం మొదలుపెట్టారు. అప్పుడు వాళ్ళకి ఏం తెలిసిందంటే, ఆ పెద్ద ఐస్ కొండ ఉంటుంది కదా, ఆ ఐస్ కొండ కింద ఐరన్ ఆక్సైడ్ అనేది ఉంటుంది. ఆ ఐరన్ ఆక్సైడ్ అనేది సాల్ట్ వాటర్తో రియాక్ట్ అవ్వడం వల్ల రెడ్ కలర్లో మారి అది బయట ఫ్లో అయినప్పుడు మనకి బ్లడ్లా కనిపిస్తుంది. అందుకే అక్కడ బ్లడ్ ఫాల్ అనేది ఉందన్నమాట అంటార్కిటికాలో. ఇప్పుడు మనం నెక్స్ట్ మిస్టరీ గురించి డిస్కస్ చేసుకుందాం. నెక్స్ట్ మిస్టరీ ఏంటంటే వరల్డ్ వార్ అనగానే 1 and 2 మాకు తెలుసు. నువ్వేంటి కొత్తగా చెప్పేది అనుకుంటున్నారా? వరల్డ్ వార్ 1 and 2 కాదండి, థర్డ్ వరల్డ్ వార్ గురించి. అంటే వరల్డ్ వార్ 3 వస్తే ఎలా ఉంటుంది, వచ్చాక ఏమవుతుంది, రావడానికి గల కారణాలు ఇవేవి కాకుండా ఆల్రెడీ దగ్గర వరకు వచ్చి ఆగిపోయిన వరల్డ్ వార్ 3 గురించి చెప్పబోతున్నా. అది అసలు ఎందుకు ఆగిపోయిందంటే, ఒక పర్సన్ ఇంటెలిజెన్స్ చాలా మంచివాడు కాబట్టి ఫ్యూచర్ని ముందే గ్రహించి ఏమవుద్దో తను ఎక్స్పెక్ట్ చేసి ఆపేశాడు. అసలు ఎందుకు అలా జరిగింది, అక్కడ ఏ సంవత్సరం వచ్చిందంటే 1987 ఇయర్లో రావాల్సింది, కానీ ఆగిపోయింది. చాలా మనకి లక్ ఉండడం వల్ల ఆగిపోయింది. ఇప్పుడు స్టోరీ చెప్తా. 1980s టైంలో 2 పవర్ఫుల్ కంట్రీస్ ఏంటంటే రష్యా అండ్ అమెరికా. అయితే రష్యా శాటిలైట్ని స్పేస్లో పెట్టింది. దాని యొక్క ఫంక్షన్ ఏంటంటే, ఒకవేళ అమెరికా కానీ వీళ్ళ మీద న్యూక్లియర్ వెపన్తో అటాక్ చేస్తే ఆ సిగ్నల్ని తన అలారంలా పంపిస్తుంది అనమాట రష్యాకి. అప్పుడు వీళ్ళు వెంటనే వాళ్ళకన్నా స్పాంటైన్గా రియాక్ట్ అయ్యి వాళ్ళని చంపేస్తారు. అట్లాంటిది ఆ రియాక్షన్ అనేది అమెరికా రెడీగా ఉండడం వల్ల ఈ సిగ్నల్ పంపితే వాళ్ళేంటి యుద్ధంకి స్టార్ట్ అయిపోయారు. అన్నీ చేద్దాం అనుకున్నప్పుడు ఒక పర్సన్ ఏం చెప్పారు, అది మన శాటిలైట్లో ఉన్న మాల్వేర్ ఫంక్షన్ వల్ల అది సిగ్నల్ తప్పు వచ్చింది, అంతేగాని అమెరికా వాళ్ళు రెడీగా లేరు అని చెప్పి వరల్డ్ వార్ 3ని ఆపేశాడు. అతను ఆపేయడం మనకి చాలా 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 మంచిదైంది కదా.